신호가 3초에 한 번 들어오거든. 엥? 본체가? 응. 모니터는 근데 켜지긴 하는 거야? 모니터는 멀쩡한 것 같아. 안 돼. 뭐 전원이 안 켜진 것 같아. 그래, 근데 여기 선이 이상한 것 같아, 지금. 너 화면 보여? 안 그래. 생각보다 기괴하다 나 방금 그거. 아유. 떼도 되겠지? 야, 오늘 약간? 어? 야, 너 1분 30초가 5초 남았어. 한 1분을 해야 되는데? 2분을 해야 한다고? 응. 추워가. 연구를 맨날 못해. 엄청 많아지지? 응, 너무 많이. 뒤에 얼마나 있어? 뒤에 얼마나 있어야 되지? 앞에를 어떡하지? 네임이야. 이것도 실란트 같지 않아? 약간 그런 거 같아. 너 말 듣고 나니까. 나 벌써 썸네일까지 생각했어. 뭔데? 교합 장치 완성된 거. 와우. 이게 나름 하다 보면 재밌다? 유튜브가? 응. 편집을? 근데 그 시작하기까지가 너무 귀찮아. 그래서 블로그랑 똑같구나. 지금 이런 상태야. 다들 나를 재촉하는데 재촉하지 말라고. 미안하다. 하지만 널 재촉하는 자들의 심정도 이해를 해줘. 왜? 시험 공부해야 돼? 너 영상이 제일 동기부여가 잘 된단 말이야. 아, 이 정도면 되려나? 여기 이렇게? 아직도 어머! 강희야! 아, 유지장치 있으니까 무서워. 아, 유지장치는 솔직히 인정. 나도 무섭다, 야. 너 저번에 괜찮았어? 나 그땐 교정 중이라서 교정이 안 끝난 너 상태. 꽤 최근에 끝냈구나. 응. 색감이 완전 달라져.
그러지 않아? 그 사치. 지문. 아, 미친. 위로. 으악. 뒷문은 엄지손가락이지. 아, 검지지. 너도 그거 사. 너 관유 오빠의. 아, 그니까. 근데 그거 살지, 그 지갑 살지 아직 못 정했어. 아니 지가 벗겨진다는 말이 많아가지고. 떨어진다고? 아니 그 가죽이? 어. 일보다. 그 개 비싼. 아니, 그니까. 개 비싼 거. 아, 개 아니 근데 비싸지. 개 비싸지. 맞아. 솔직히 진짜 그 가죽 아니지 않아? 진짜 가죽 맞지 않아? 아, 몰라? 그거 얼마야 근데? 거의 8만 원 가까이. 8만 원? 8만 원? 붙이는 지갑 말하는 거 아니야? 맥세이프? 그 20만 원짜리는 뭐지? 에르메스 아니야? 몰라. 아니, 이걸 일단 아, 같이 하나만 써. 아, 이거 좀 우리 동시에 켜놓는 거 사치. 말랑말랑하게 하고. 이거 떨어지면은 다시 올라가야 된다. 올라가야 돼. 절대 안 돼. 야, 나 천재인가 봐. 왜? 어? 미친. 진짜 인정. 머리 이식술. 짜잔. 야, 불 붙는지 봐야 돼. 붙겠지? 웃겼지? 어. 누구 거 하신지 모르겠지만 음주 건거 같거든? 음주 거면은 뭐 우리 거지. 그니까 그래서 그냥 썼어. 순간적인 기억력이 폭발하는. 근데 생각보다 어렵네. 지금 몇 시야? 4시간. 1시간? 불가능. 너가 나의 모습도 기록해주는구나. 응. 너무 낭만적이다. 야. 들어가는지 끼워본다. 약간 기댈래? 거울 갖다 줄까? 응.
연습하고 있어. 이거 안 가가? 어? 뭔가 여기서 여기가 안 가가? 어. 같았나요? 응. 그리고 그리고 너가 그걸 물고 손으로 이렇게 하면 내가 손 대줄게. 어. 됐어? 잘할 것 같아. 뭔가 볼까나? 근데 좀 아까워. 그 이제 어? 반대쪽에 방학 때도 그 개강 직전에 하면은 난리겠다. 근데 방학 때 여기를 열어? 몰라? 안 열지 않아? 근데 선배들 그거 하잖아. 그 했잖아. 그러니까 우리 집 그 뭐냐 그거 그 CDC 실습을 해야 되잖아. 열긴 하지 않을까? 토마스실이고. 아, 뭔가 전인상만 열어줄 것 같은데? 그런가? 썸네일 어떻게 해야 되지? 나중에 물고 찍어 한번 찍어야 되나? 야. 너 그러고도 유튜버야? 아 설마. 아니 여기 너무 더러운데? 그니까 나 어차피 이거 소독해야 돼. 아닌가? 깨끗한 검정톤. 너 지금 보철과 따라하려고. 콘트라스트 만들어. 누름 조사되는 3번 눌렀어? 라이트 끌까 혹시 뭐 아니, 절감되지 아, 않겠지? 그러니까 완전 꽉 돼야 돼. 피부에.
근데 이 사람이 진짜 크다. 정이제. 여긴 팥이 더 맛있는 것 같아. 그래? 둘 다 먹었어? 맛있어. 응.